สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 16 เนาะค่ะ เห็นอยู่นี่ประวัติลุงส่งค่ะ เอฟซีเป็นจั่งใดน้อ ไผได้ไผตาม ไผโชคไผหมานนำลุงส่งบ่เนาะค่ะ ของเพิ่นเข้าไปเนาะ เข้า 68 ตรงๆ เนาะ แบบบ่ได้กลับ ของลุงส่ง วันที่ 13 ที่ผ่านมาค่ะ ลาวพัฒนา เอฟซีเป็นจั่งใด ผู้ใดได้ก็ดีใจนำเนาะค่ะ ดีใจด้วยเนาะ กับคนที่ได้เนาะค่ะพี่น้อง เอฟซีลุงส่ง เพิ่นเข้าไป 68 บนเนาะค่ะ เข้าไป 68 บน วิ่งรูด เพิ่นก็เข้าตัวหนึ่ง เข้าไป 6 เนาะค่ะ ของลุงส่ง มีไผได้ไผตามก็ดีใจนำเนาะค่ะ วิ่งรูดเพิ่นก็ยังบ่ทันหลุดเด้อ ลุงส่งเพิ่นเข้าสองงวดติดอยู่ค่ะ สองงวดวิ่งรูดเนาะ เอายังบ่ทันได้มาตามกันต่อค่ะ ไผจะไปกับลุงส่ง ไผจะไปกับลุงส่งวันจันทร์ วันที่ 16 เนาะค่ะ ไผจะไปกับเพิ่นมาไปต่อ ลุงส่ง กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาตามต่อค่ะ เอฟซี ลุงส่งลาวพัฒนาค่ะ วิ่งรูดบนล่างเพิ่นให้มา 0 กับ 6 ค่ะ 0 กับ 6 สองตัวหกหางค่ะ 03 07 50 26 67 แล้วก็ 96 ค่ะ สามตัวสามหาง 603 250 026 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ลุงส่ง 0 กับ 6 วงกลมให้ทั้งสองตัวเนาะค่ะ สองตัวเพิ่นเน้นให้สามหางค่ะ เน้นให้ 03 กับ 26 กับ 50 เน้นสามหาง สามตัวนี่เด่นท่อกันหมดค่ะ 603 250 026 ค่ะ ไผจะไปต่อกับลุงส่ง แคปหน้าจอไว้เนาะค่ะพี่น้อง จะเป็นวันจันทร์เนาะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ จะเป็นของวันจันทร์ ลาวพัฒนา ออก 2 ทุ่มครึ่งเนาะค่ะ เอฟซีลุงส่งแคปหน้าจอไว้พิจารณาใหม่ค่ะ พิจารณาใหม่ไปต่อเนาะ คลิปนี้จะมีสามเซียนดังค่ะ คลิปนี้จะมีลุงส่ง ไทยมักหวย แล้วก็ลับสายด่วนค่ะ มีสามเซียนดัง ไผจะตามต่อของไผกะรอชมรอฟังไปนำกันเนาะค่ะพี่น้อง พิจารณาไปนำกัน รับชมรับฟัง สามเซียนดัง ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอามาไปต่อกับไทยมักหวยค่ะ ไทยมักหวย วันที่ 13 ที่ผ่านมาค่ะ ประวัติเพิ่นเนาะ ลาวพัฒนาออก 668 ล่าง 66 ค่ะ 668 บนสามตัว ล่าง 66 วิ่งรูดของเพิ่นหลุด สองตัวไม่เดินเนาะค่ะ ไม่มา เบิ้ลก็ไม่มาเนาะ บ่เข้าบ่เดิน วันที่ 11 ผัดเข้าอยู่พี่น้อง เข้าไป 6 กับ 4 บน เอ้ย 6 กับ 4 อันวิ่งรูดทั้งสองตัวค่ะ จับมือกันมาอยู่ จับคู่บ่เข้าเนาะ จับคู่บ่เข้า บ่มี สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของไทยมักหวย เจ๊ตาให้เบิ่งสองงวด กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อค่ะ วันจันทร์ที่ 16 เป็นวันจันทร์ที่ 16 ไทยมักหวย ลาวพัฒนาค่ะ เพิ่นให้มา วิ่งรูด 8 กับ 2 ค่ะ 8 กับ 2 สองตัวสี่หางค่ะ 87 86 21 20 เบิ้ล 88 กับ 22 สามตัวค่ะ สามตัวสามหาง 821 286 220 ค่ะ 8 วิ่งรูดรอง 8 เด่น 2 ค่ะ สองตัวเน้น 87 กับ 20 สามตัวค่ะ 220 เพิ่นเน้นให้หางเดียวค่ะ สามตัว ไทยมักหวย เอา เอฟซีไทยมักหวย แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับเพิ่น ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไทยมักหวย วันที่ 16 เนาะค่ะพี่น้อง เลขหลุดก็กราบขอโทษขออภัยเอฟซีใหม่ ถ้าผ่านเข้ามาเห็นเนาะค่ะพี่น้อง ถ้าผ่านเข้ามาเห็นคลิปนี้ แนวทางของลาวพัฒนาค่ะ คลิปนี้มีสามเซียน ในช่องของเจ๊ตาพารวย ถ้าชอบแนวทางเดียวกันก็กดติดตามไว้ค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ เนาะค่ะ จะได้บ่พลาดคลิปของเจ๊ตาพารวยเนาะ เอฟซีใหม่ค่ะ แคปหน้าจอค่ะ ไทยมักหวยเรามาไปต่อ แคปไว้พิจารณาเบิ่งค่ะพี่น้อง ชอบกะจัด ขัดกะผ่านไปเนาะ ไปต่อค่ะ รับสายด่วน รับสายด่วนค่ะพี่น้อง ที่ผ่านมาวันที่ 13 เนาะค่ะ วันที่ 13 ที่ผ่านมา ลาวพัฒนาออก 668 ค่ะ ล่าง 66 วิ่งรูดหลุดไป สองตัวบ่เข้าเนาะค่ะ ไม่มาไม่เดิน หลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ รับสายด่วน หลุดสองงวดติดค่ะ หลุดแล้วหลุดเลยเนาะ ชัดเจนเนาะค่ะพี่น้อง หลุดแล้วหลุดเลย เป็นเพียงแนวทาง กะมาไปใหม่ตามต่อเนาะค่ะ หลุดเก่าหลุดไปใหม่มาแล้ว ขอโทษขออภัยเอฟซีหลายๆ แทนรับสายด่วนค่ะ แนวทางเพิ่นก็หลุดไปเนาะ เฮาก็มาไปใหม่ ถ้าชอบเฮาก็จัดใหม่ พิจารณาใหม่เนาะพี่น้อง เป็นมื้อใหม่วันที่ 16 เนาะ พิจารณาใหม่เอา รับสายด่วนค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 7 3 กับ 7 สองตัวสี่หางค่ะ 31 30 72 73 ค่ะ เบิ้ล 33 77 สามตัวค่ะ 372 731 730 วิ่งรูดเด่น 7 รอง 3 ค่ะ วิ่งรูดนี่เพิ่นเด่นตัวเดียวเด้อค่ะพี่น้อง วงกลมให้ตัวเดียว ให้แต่ 7 เนาะ สองตัวสองหางค่ะ สองตัวสองหาง 31 กับ 72 ค่ะ 31 กับ 72 สามตัวค่ะ เน้นหางเดียว สามตัวเน้นหางเดียว 372 372 ค่ะ รับสายด่วน ไผจะไปต่อกับเพิ่นวันที่ 16 ค่ะพี่น้อง แคปหน้าจอไว้เนาะ แคปไว้เอาไปพิจารณา ไปพิจารณาเบิ่ง เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ สามเซียนดังในคลิปนี้เนาะค่ะ ลงให้ก่อน 1 วัน ไผจะตามกับเพิ่นต่อก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ลาวพัฒนา แนวทางก็มีเข้ามีหลุดเนาะพี่น้อง หลุดไปก็กราบขอโทษขออภัย มีเข้ามีหลุด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกันทุกคนกับลาวพัฒนา เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ที่ 16 ลาวพัฒนาออก 2 ทุ่มครึ่ง ขอให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง สุขภาพมาก่อนค่ะพี่น้อง ดูแลตัวเองให้ดีเนาะ ช่วงนี้บ่หนาวแล้วเนาะพี่น้อง แต่ว่าแดด แต่ว่าร้อนเนาะบัดนี้ เทิงแดดเทิงร้อน ดูแลตัวเองค่ะ ดูแลตัวเองให้ดีเนาะ ร้อนแฮงช่วงนี้ แดดแจ้แดดแฮงเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ